네 번째 재회 길은 나에게로 돌아오는 길 박지연 삶에 있어 길이라 만남과 스침과 바람의 길이다 그리고 길은 떠나는 길이고 돌아오는 길이고 모험의 길이다 당신과 나 사이 멀고도 가까운 인연과 무심의 길이다 길은 이곳과 저곳 사이를 방황하고 헤매다가 어느 날 먼 길 돌아서 겨우 나에게로 돌아오는 길이다 고맙습니다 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 한글자막 by 한효정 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 한글자막 by 한효정